턱 관절을 전 좀 집중을 하게 됐는데 턱을 벌리고 있다는 건 사실 관절을 계속 우리가 사용하고 있다고 볼 수도 있거든요. 근데 이게 어느 정도 좀 고정을 해주면 자는 동안에 그런 턱 관절에 대한 피로도를 좀 낮추니까 그런 부분이 도움이 될 수 있지 않을까 좀 생각이 듭니다. 이 헤어밴드를 가지고요, 우리 턱 아래에서부터 이렇게 이제 턱에 걸고 귀를 살짝 덮는 정도라면 각이 나오고요. 중요한 거는 턱날이 있죠. 턱날을 이제 요 밴드의 가운데 위치시키면 비교적 안정감이 있습니다. 해보시면 이렇게 아래턱이 좀 받쳐지는 느낌이 들고 옆에서 좀 조여드는 느낌도 들 겁니다. 어때요? 느낌은 어때요? 어. 답답하지 않아요? 아니요, 안 답답하고 편하네. 뭔가 얼굴을 쫙 살짝 조여주는 느낌?